생각 안 하시죠? 네. 밤새 막 대관해서 연습하시는데 제가 눈물이 좀 났어요. 너무 잘했습니다. 네. 잠깐 보기에는 진짜 너무 아쉬운 꼭 앵콜공원을 불러주세요. 감사합니다. 자, 오늘 이 자리를 위해서 또 귀중한 손님이 한 분 오셨는데요. 여러분, 아이돌처럼 생겼는데 보기에는 우리 아이돌 가수일 것 같은데 트로트를 부르는 가수 윤태화님을 이 자리에 한번 모셔볼게요. 큰 박수로 맞이해 주십시오. 네. 얼굴을 제가 약간 이렇게 하고 있어야 될 것 같아요. 조금 멀리서 네, 여자들이 질투하게 바뀌었네요. 네. 자기소개를 간단하게 저희는 잘 알지만 우리 윤태아님 목소리 한번 들어볼게요. 안녕하세요. 트로트 가수 윤태아입니다. 반갑습니다. 존경하는 블랙한 선생님께서 오늘 공연과 파티를 한다고 해서 응원하러 왔다가 이렇게 가수 펌이가 없이 하게 되었습니다. 저는 피민 선생님이랑 뮤직비디오 한번 찍은 적이 있고요. 오늘 와서 보니까 역시 잡아먹을 듯한 눈빛, 한수 배우고 갑니다. 저는 이제 전국 노래자랑 이런 방송이 많이 잡혀 있어가지고 몸을 사려야 되는 춤이 너무 재밌어가지고 이렇게 놀고 있습니다. 앞으로도 계속 그럴 것 같고요. 스트레스가 풀리잖아요, 춤은. 여러분들도 그럴 거고 앞으로 몸도 마음도 건강하게 춤 즐기시면서 즐거운 시간 보내셨으면 좋겠고요. 블랙한 아카데미 화이팅입니다. 노래 한 소절 들어볼 수 있을까 해서 제가 기대했는데 여러분들이 노래하달라는 말을 안 하시네요. 그냥 들어보낼까요? 마이크 상태가 안 돼요. 트로트 좋아하실지 모르겠는데 제가 제일 좋아하는 걸로 할게요. 마주치는 눈빛이 무엇을 하는지 난 아직 몰라. 정말 몰라. 다시 누군가 사랑인가 봐. 돈 내셔야 되고요. 우리 윤태아 가수님께서 드리고 싶은 바차타 입문 무료권인데요. 네, 잘생기거나 예쁜 분한테 증정할 수 있도록 하겠습니다. 네, 감사합니다. 저희 아까 술 협찬해주신 아이린과 이제는 잠깐 앞으로 나와주실래요? 상품이 2개가 남아서요? 빨리 나오지 않으면 짜릴 거예요. 네, 불나는 대표미녀 아이린. 네, 술 협찬해줘서 그런 거예요. 쌀사 바차타 무료 강습권인데요. 특별하게 한 번님만. 감사합니다. 잘 호흡이 앞으로 열심히 해주세요. 이번 날 무리할 하도록 하겠습니다. 감사합니다. 구독하신 분들 축하드리고요. 감사하신 겁니다. 자, 쌀사 바차타 입문반 무료권입니다. 감사합니다. 저를 잘생기면 오시면 또 저도 좋겠네요. 꼭 오세요. 자, 여기 자리 조금 여기 팀이 좀 있어서